আঁরার হাফেজে কোরআন, বইয়ো সুন্দর ফুনিবা। আঁরার হাফেজে কোরআন, যাদের অন্তরে ঈমান, আঁরার হাফেজে কোরআন, যাদের অন্তরে ঈমান, বিশ্বজুড়ে উড়াছে তারা কোরআনের নিশান। হত সুন্দর হতা। আঁরার হাফেজে কোরআন, আঁরার হাফেজে কোরআন, যাদের অন্তরে ঈমান, বিশ্বজুড়ে উড়াছে তারা কোরআনের নিশান, বিশ্বজুড়ে উড়াছে তারা দেশের মান সম্মান। এন হাফেজ অল বই থাইক্কে দে। তইলে আজিয়া আঁই উগ্গা যাক আয়াতে কারিমা তেলাওয়াত গরিগি। বেগ্গুন হাফেজে কোরআন আলেম অল আছে, হুজুর অল আইস্যে। আঁই আয়াত ফরিগি দে আজিয়া মরহুমর বাড়িত মাহফিল। অনরা বেগ্গুনে জানো না মা। ইবা কেন মা উবা, অনে ন মাইত্তে তোঁয়ারা। ইবা কেন মা, আজিয়া মার ইসালে সওয়াবল্লা উবা, মার হতা মনত ফরিগিয়ে দে আঁর ভাই অলত্তু। কেন বাক গিতাবান ফোয়ারা গিয়ে সওয়া। মা হবরত গিয়ই, বাপ হবরত গিয়ই, আঁর মারে ন দেহির, বাফরে ন দেহির, হদিন গাইল দিয়ে আঁর মা বাফরে। আজিয়া গাইল দিয়ে দে ইবা এডে হবরত ফরি দেক্কি। আজিয়া মন্নান জ্বলেদ্দে, দিল্লান জ্বলেদ্দে আঁর ভাই অলত্তু। তারার মা বাফর ইসালে সওয়াবল্লা মাহফিল্লান গরিগিয়ে দে উবা। আজিয়া এন মাহফিলত, আজিয়া আঁর ভাইয়ে মার হতা মনত গরিগিয়ে দে, মা, মা। আ মা, ও মা, না হায় হাবাইলা দে মা, ও আল্লাহ, ন ফরায় ফরাইলা দে মা, কাঁডাইয়ান বাছি বাছি মাছসান হাবাইলা দে মা। এক্কানাত্তু এক্কা দেরি অইলে ল্যাম্প লই বাইর অই গিয়ে, চেরাগ লই বাইর অই গিয়ে দে মা। বাইর অই ফুছার লর, ও আব্দুর রহমান, আঁর ফোয়া দেইক্কো না, দেইক্কো না? ওদে হালাম্মা দেখিলাম, আঁই দেখিলাম দে আব্দুল মন্নানর দোয়ানর মইধ্যে বই থাইক্কে, বই থাইক্কে। ও মন্নানর দোয়ানত বই কিল্লা থাইক্কে, হারন কি? আমার মনে ন বুঝের, আজিয়া দিল্লান মনে ন বুঝের। আমা মনে গরিগিয়ে দে মন্নানর দোয়ানত বাকি টিঁয়াল্লা বোয়া গরি রাইক্কে, বাঁধি রাইক্কে। কেন আঁর ফোয়া চুরি গরিগিয়ে বাল্লা, বাঁধি রাইক্কে বাল্লা। এতন 12টা বাজের, 1টা বাজের, আঁর ফোয়া কা ন আইয়ের। আর আজিয়া ফোয়ার বউ ঘুম গিয়ে, ফোয়াল ঘুম গিয়ে, কিন্তু আঁই মা আজিয়া ন ঘুম যাই, ল্যাম্প লই বাইর অই, বাইর অই। ল্যাম্প জ্বালাই জ্বালাই বাইর অই, আঁর ফোয়া হডে গিয়ে, আজিয়া ন কা আইয়ের, দেরি কা গরের? আঁর ফোয়া ফত্যেক দিন সরে সরে আই যাগই ঘরত। আজিয়া দেরি কা গরের, আঁর মন্নান ন বুঝেদ্দে বাইর অই দে আজিয়া। আব্দুর রহমান, আঁর ফোয়া কেন মন্নানর দোয়ানত বই থাইক্কে? আজিয়া হনো টিঁয়া ফার না বাঁধি রাইক্কে না, হনো চুরি গরের বাঁধি রাইক্কে না? হদ্দে বাঁধি ন রাই যাইছুন। আজিয়া মায়ে আজিয়া আঁডি আঁডি যাই মন্নানর দোয়ানত যাইয়েরে চাদ্দে। ফোয়ারে বাঁধি ন রাহে। তো কেন গরিগিয়ে দে? আজিয়া ফোয়ায়ে আজিয়া মোবাইল গুতার, মোবাইল গুতার, মোবাইল গুতার, মোবাইল গুতার। ও বা মোবাইল গুতার, মায়ে চিন্তা গরেদ্দে বাঁধি রাইক্কে। মা, মার মনে ন বুঝেদ্দে মা। ফোয়ায়ে মোবাইল গুতার, ক্যারাম বোর্ড খেলার, রাইতর নিশি নিশি ক্যারাম খেলার, আজিয়া জুয়া খেলার। কিন্তু মার মন্নান ন বুঝেদ্দে আঁর ফোয়ারে হনো বাঁধি রাইক্কে না, বাঁধি রাইক্কে না। কিন্তু ফোয়ায়ে উল্টা আরেক্কান গরের, মোবাইল গুতার, ক্যারাম খেলার, আজিয়া ক্যারাম বোর্ড খেলার, জুয়া খেলার। যাইয়েরে যেতন মায়ে ন দেহে, চুগে ন দেহে, এতন মায়ে ফরান্নান দিল্লান ধরফর ধরফর গরের ভাইঅল। সন মায়ে চিন্তা গরেদ্দে আঁর ফোয়া হনো বাঁধি রাইক্কে না। কিন্তু ফোয়ায়ে ক্যারাম খেলার, মোবাইল গুতার, মোবাইল গুতার ভাইঅল। মোবাইল। ও মা হালল, মোবাইল ইবা এন এক্কান জিনিস, এডে ভালা জিনিসও চা যায়, হারাফ জিনিসও চা যায়। আজিয়া ফোয়ালর আজিয়া মোবাইল আজিয়া শেষ গরি ফেলাইয়ে, মোবাইলে শেষ গরি ফেলাইয়ে ভাইঅল। ফোয়ারে দেহেদ্দে মোবাইল গুতার। এতল্লা শায়েরে হদ্দে, সন মোবাইল কি যে হারাফ জিনিস। ভালাও হারাফ। ফোয়ারে নষ্ট গরি ফেলার মোবাইলে হত সুন্দর। এই সমাজত সালাম কালাম উড়ি কা গিয়ই। এই সমাজত সালাম কালাম উড়ি কা গিয়ই। লেহাফরার মূল্য এহন হমি কা গিয়ে। মসজিদত্তু মুসল্লি এহন হমি কা গিয়ে। বাজারত মানুষ এহন বেশি কা অইয়ে। চার দোয়ানত মানুষ এহন বারিকা গিয়ে, মুরব্বিদের সালাম হালাম হমিকা গিয়ে, এই মোবাইলে আঁর জীবন শেষ গরি দিয়ে। সালাম হালাম এই সমাজত হমিকা গিয়ে, মুরব্বিদের মান সম্মান হমিকা গিয়ে, মা বাফর হতা এহন ন ফুনের কা গিয়ে। আজিয়া সালাম হালাম এই সমাজত উড়িকা গিয়ে, মসজিদত্তু মুসল্লি এহন হমিকা গিয়ে, চার দোয়ানত মানুষ এহন বারিকা গিয়ে, এই মোবাইলে আঁর জীবন শেষ গরি দিয়ে। ইন বর্তমান চলের দে তল্লা হইবো। মা যাইয়েরে চার দে মোবাইল কুতা। ও ফুত, আঁই চিন্তা গরি দে তোরে বাঁধি রাইক্কি বুলি, তুই মোবাইল চর দে না। আঁই আইস্যি দে ফরান্নান জ্বলের দে মা, মা, মা। এ দয়ার মা, মা। এতল্লা শায়েরে ফরমাদ্দে, মা বড় বড় নিয়ামত ভাইঅল, গাইল দিলেও নিয়ামত, মাইল্লেও নিয়ামত, মা কিয়া? ও গো মা, তুমি এই ধরনীর শ্রেষ্ঠ নিয়ামত, তোমারই পদতলে রয়েছে জান্নাত, তোমারই পদতলে রয়েছে জান্নাত। এন মা নিয়ামত। এন মায়ে ফুসার লর, ও ফুত, তুই আজি কেরাম খেলর দে না, মোবাইল গুতর দে না? আঁই মায়ে ঘুম ন অয় 12টার ফরে, আঁর ফোয়া কা ন আইয়ের? হনো দোয়ানত টিঁয়া ফার না বাঁধি রাইক্কে না? ও ফুত, তোরে দেহিয়রে যদি মোবাইল গুতা গই, কেরাম খেলা গই, তোরে যে দুই চোগে দেইক্কি আঁর মন্নান ঠান্ডা অইয়ে। এন মা। এন মার ইসালে সোয়াব। ও বাফর ইসালে সোয়াব, আজিয়া মরহুম মুস্তাক মাস্টার। ও ভাইঅল, ইবা কেন বাফ হইত ফারো না, বাফ রিক্সা চালায়, ভ্যানগাড়ি চালায়। ও আল্লাহ, রিক্সা চালাইতে চালাইতে, ভ্যানগাড়ি চালাইতে চালাইতে বাফর ঘাম আজি মেডিত ফরের, গরম হালে রিক্সা চালাইতে, ভ্যানগাড়ি চালাইতে। আজিয়া বাফে চিন্তা গরি দে, হায় রে, আঁত্তু আজিয়া গরম লার, গরম লার, সইদ লার, সইদ লার। উগ্গুয়া ঠান্ডা হাইত ফাইত্তাম বুলি মন্নান বুঝিতো। এন হই চিন্তা গরি যহন ঠান্ডা দোয়ানত গিয়ে বাফ, আদিকে চিন্তা গিয়ে বাফ, কিয়া চিন্তা আইস্যে? হদ্দে আঁই যদি ঠান্ডা হাই দে 20 টিঁয়া 30 টিঁয়া দিয়াই, আঁর ফোয়ার আজিয়া লেকাফরার হরস আঁই ফিস কেনে আদায় গরি গিয়ুম, আঁর ফোয়ার ফিস কেনে আদায় গরি গিয়ুম? আজিয়া চইল কেনে লই যাইয়ুম, বাজার কেনে লই যাইয়ুম, এক্কান লইলে এক্কান বাজি যাগই। আজিয়া বাফে চিন্তা গইত্তে গইত্তে আজিয়া ভাইঅলে রিক্সা চালায়, ভ্যানগাড়ি চালায়, এন বাফে উগ্গুয়া ফইয্যন্ত ঠান্ডা হাই ন ফারে দে বাফ, বাফ, বাফ। ও আল্লাহ, শুধু এদ্দুর নয়, আজিয়া ফুড়র মইধ্যে, আজিয়া ঢেফার মইধ্যে জুকরে হাবাই, ফুকরে হাবাই, আজিয়া রক্ত রক্তাক্ত গরি ফেলাইয়ে ভাইঅল। আজি নিজরে অমানুষ বানাইয়ে, নিজরে অমানুষ অই গিয়ে, টাইট ফিট শরীল আজিয়া বাফর। এ শরীল অকেজু গরি ফেলাইয়ে ভাইঅল। এ শরীল বরবাদ দি ফেলাইয়ে, অকেজু গরি ফেলাইয়ে, অমানুষ গরি ফেলাইয়ে শুধু। আজি নিজর ফোয়ারে মানুষ গরিবল্লাই, মানুষ বানাইবল্লাই, নিজর বাফ অমানুষ বনি গিয়ে। ও মা হালাল, মন দি ফুনন, আজিয়া হান দি ফুনন মা বাফ, এন মা বাফ, মা বাফ দয়ার মা, আজিয়া মায়ার মা, এন মা বাফ আজিয়া, এ মা বাফর ইসালে সোয়াব দিয়ে দেবো আজিয়া, এ বাগ্গিতে ফোয়াল আজিয়া মার কবরত সোয়াব ফোঁছাইবল্লাই। ও মা, তইলে এন মার আজিয়া আজি ইসালে সোয়াব আজিয়া ভাইঅল মুরব্বিঅল তইলে আজিয়া, এ বাগ্গিতে বাগ্গিতে ফোয়াল আজিয়া মার হবর লদ্দে ভাইঅল। হালিয়া হাশরর ময়দানত আজিয়া এন এক্কান মুসিবত দে ভাইঅল। এ মা বাফর হবর লইবল্লাই আজিয়া হইবো কিয়ার কিয়া ন অইবো দে সময়। আজিয়া বাফ ও মায়ে কিয়ার কিয়া ন অইবো দে সময়। এন এক্কান জমানাত সময়ত আঁরা ফরি গিয়ুম গই। ফরানর ফোঁয়ারে ফোঁয়ারে আঁর নবী হইবো, ও উম্মত অল, তোরা উম্মত অল জ্বালায় হালিয়া হাশরর ময়দান ন থাইক্যো। কিয়া? ও হাবিব কিয়া? ও রসুল কিয়া হঅ না? তইলে আজি আঁর নবী হদ্দে, ও মা বাফ, তোঁয়ারাত্তু বড় দয়াবান আঁই নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁই নবী ন না? আঁই নবী আজি তোঁয়ারাল্লাই হালিয়া হাশরর ময়দানত কিয়ার কিয়া ন অইবো দে সমত, আঁই নবী শুধু সুপারিশকারী থাইক্কুম। জোরে হঅ সুবহানাল্লাহ। ও উম্মতঅল, ও মাহালঅল, শুনন। আজিয়া এন মা বাপ, দয়ার মা বাপ আজিয়া হবরত ফরি থাইক্কে ভাইঅল। আজিয়া ফোয়াছালর জীবন আজিয়া রক্ষা গরিবল্লাই, মানুষ বানাইবল্লাই আজিয়া নিজে অমানুষ অই হবরত ফরি থাইক্কে দে মা বাপ। এই মা বাফত্তু বারে দয়াবান আঁই নবী ন না, আঁই নবী ন না? এতল্লাই নবী হঅদ্দে, قال رسول الله، قال رسول الله صلى الله عليه وسلم، لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. আঁর নবী হঅর, ওবা, হনো কি ইমানদার ন অইবা? ও রসুল, কিয়া? আঁরা ইমানদার কা ন অইতাম, কিয়া, হারনান কি? যেতন ফইজ্জন্ত তোঁয়ার মা বাপ, তোঁয়ার ফোয়াছাঅলত্তু বারে আঁই নবীর মুহাব্বত বেশি ন অয়, এতন ফইজ্জন্ত হনো কি ইমানদার কুয়ালাইত ন ফারিবা। আঁই নবীর মুহাব্বত সমস্ত বেগ্গুনত্তু বারে বেশি অওয়া ফরিবো। জোরে হঅ সুবহানাল্লাহ। এডে শুধু এদ্দুর নয়, ভাইঅল, হালিয়া হাশরর ময়দানত আঁর নবী যে সমত এই বিফদর সময় আঁরা আদম সফিউল্লাহর হাছে যাইয়ুম হইয়ুম, ওবা, অনে জগতর ফইল্লা নবী ওবা, আদম নবী, ও হাবিব, ও আদম পয়গম্বর, আঁরার লাই সুপারিশ গরন। এ মুসিবতর হাশরর ময়দান। আদমে জোয়াব দিবো, বন্দাঅল, উম্মতঅল, আঁই আদমে তোঁয়ারারে সুপারিশ গরন সম্ভব নয়। কিয়া, হারনান কি? আঁই আদমরে যদি আজিয়া এই হাশরর ময়দানত যদি বিচার দেদে হয়, তইলে আঁই আদম ফইজ্জন্ত কাঠগড়ার মইধ্যে থিয়া ফরিবো। জোরে হঅ সুবহানাল্লাহ। ও উম্মতঅল, তইলে তোঁয়ারা আরুগ্গা খুজ গরো, আঁর দ্বারা সম্ভব নয়। আজিয়া বন্দাঅল, আদম সফিউল্লাহ যহন ইয়ান জোয়াব দিবো, তহন বলে তারা মুসা পয়গম্বরর হাছে যাইবো, ও মুসা পয়গম্বর, আঁরার লাই সুপারিশ গরো, আঁরা গুনাগার, গুনাগার, গুনা লই হাশরর ময়দানত আইস্যি দে। ও মুসা পয়গম্বর, আঁরার লাই আল্লাহর হাছে সুপারিশ গরো, আঁরার লাই সুপারিশ গরো। মুসা পয়গম্বর জোয়াব দিবো, উম্মত রে, হালিয়া হাশরর ময়দানত আঁই মুসা পয়গম্বর ফইজ্জন্ত সুপারিশ সম্ভব নয়। কিয়া ও মুসা, কিয়া, হারনান কি? অর্থাৎ যেতন আজি আঁই মুসার বিরুদ্ধে যদি হনেকে রিপোর্ট দেদে অয়, তইলে আঁই মুসা পয়গম্বরত্তু ফইজ্জন্ত কাঠগড়াত থা ফরিবো। জোরে হঅ সুবহানাল্লাহ। ঈসা পয়গম্বরে কি? তইলে ভাইঅল, মুরব্বিঅল, হইতাম চাইদ্দে আদম সফিউল্লাহ, ঈসা রুহুল্লাহ, লাখ লাখ পয়গম্বরঅল হালিয়া হাশরর ময়দানত নফসি নফসি গরিবো দে সময়, নফসি নফসি, কিয়ার কিয়া ন অইবো দে সময়, এ সময় জনাবে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বাদে কিয়ো সুপারিশকারী ন অইবো। তইলে এন এক্কান আজিয়া মুসিবতর সময়, যিবার সুপারিশ ছাড়া হনো পয়গম্বর ফইজ্জন্ত বেহেস্তত ঢুকন্নান সম্ভব নয়, সম্ভব নয়। আঁর নবী হইবো দে, ও উম্মতঅল, হালিয়া হাশরর ময়দানত আঁই নবী তোঁয়ারার জ্বালা, উম্মতঅলর জ্বালা হাশরর ময়দানত ন থাইক্কুম। কিয়া হাবিব, কিয়া? তোঁয়ারার জ্বালা আঁই তিন্নান জাগাত থাইক্কুম দে, হাশরর ময়দানত যদি ন ফঅ দে অয়, তইলে তোঁয়ারা জাহান্নামর দরজাত চাইবা, মিজানর ফাল্লাত চাইবা, ফুলসিরাতর ফারর মইধ্যে আঁই নবী থিয়াই থাইক্কুম দরফরাই আঁর উম্মত। তইলে ও হাবিব, তইলে এডে ফাইবাম দে না, এডে ফাইয়ুম দে না? হাবিব, ও উম্মতঅল, শুনো, শুনো। তোঁয়ারা এডে তুয়াইবা দে, তোঁয়ারারে আঁই এক্কান ওয়াদা দির উম্মতঅল। হালিয়া হাশরর ময়দানত শুধু আঁই ধরফর ধরফর গরিয়ুম দে উম্মতঅলর জ্বালা। ও উম্মতঅল, আঁই নবী হইদ্দে শুনো, শুনো। হালিয়া হাশরর ময়দানত সমস্ত পয়গম্বর বেগ্গুনল্লাই জান্নাত হারাম, হারাম, হারাম। কিয়া হারাম কা? এ শব্দ কা? পয়গম্বর জান্নাতত ন যাইবো না? ও উম্মতঅল, হই দেরি, আঁই নবী যেতন বেহেস্তত ন ঢুকি, এতন ফইজ্জন্ত হনো পয়গম্বর বেহেস্তত ঢুকন সম্ভব নয়। আঁই নবী ঢুকি বাদে ঢুকিবো। এরফর আবার হঅর, ও উম্মত শুনো, শুনো। শুধু পয়গম্বর যাই ন ফারিবো দে নয়, আঁই নবী আলিয়া কিয়ামতর ময়দানত তোঁয়ারারে ওয়াদা দির। আঁই নবী জনাবে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁর লাই জান্নাত হারাম। এতন হইয়্যে দে পয়গম্বরর লাই হারাম। আঁর নবী যেতন ন ঢুকে, এতন হনো পয়গম্বর ন ঢুকিবো ভাইঅল। ইয়া আবার হদ্দে আঁর নবীর লাই বলে জান্নাত হারাম। তহন ফুসার লর, প্রশ্ন গরের, ও হাবিব, ফইল্যা হইলান দে আদম সফিউল্লাহ, ঈসা রুহুল্লাহ, লাখ লাখ পয়গম্বরর লাই জান্নাত হারাম। এহন হদ্দে আবার অনর লাই জান্নাত হারাম। ইয়ান মানে আঁরা কিছু ন বুঝির, ইয়ান মানে কি? ও উম্মত অল, এন হইদ্দে রি, এন হনো বাফ আছে না, এন হনো মা আছে না? কক্সবাজার মনে গরন বেড়াইতে গিয়ন, যহন ভুক লাইগ্যে, ফোয়া উগ্গারে হইয়ন, ও ফুত তুই তিয়াই থাক। হডে হোটেলর মুন্দি তিয়া, আঁই খাই। হডে যদ্দে, হদ্দে আঁত্তু বেশি ভুক লাইগ্যে, আঁই এক্কা ফেট ভরি দুয়া ভাত হাই আই। এন হনো মা বাফ আছে না? কিন্তু মা বাফর নিয়ম অইলদে, ফুত রে আঁই ন হাইলে ন হাইতাম এরি। তুই ফুতরে যদি আঁই ফেট ভরি হানা হাবাইতাম, তইলে আঁই হাই ফান লাইতো। এন মা বাফ, দয়ার মা বাফ, এরহম মা বাফ। তই আঁর নবী হদ্দে, উম্মত অল, তোঁয়ারার মা বাফ যেন তোঁয়ারারে ফালাই ফালাই ন হার, আঁই হালিয়া হাশরর ময়দানত আজিয়া আদম সফিউল্লাহ, ঈসা রুহুল্লাহ, লাখ লাখ পয়গম্বর অল বেহেশতত আঁই নবীর আগদ্দি কেনগরি যাইবো? আঁই যেতন ন ঢুকি এতন ফইয্যন্ত তারা জান্নাত যন সম্ভব নয়। এরফর আঁই নবীর লাই জান্নাত হারাম। আঁই নবী কেনগরি জান্নাতত ঢুইক্যুম? তোঁয়ার মা বাফে আজিয়া এই হোটেলর মইধ্যে আজিয়া তোঁয়ারে ফেলাই ন ঢুকের। আজিয়া তুঁই হাইলে মায়ে হাইয়ে ফান অইতো। এরহম দয়ার মা বাফ, আজিয়া মায়ার মা বাফ। যে মা বাফে আজিয়া ফেলাই হাই ন ফারে দয়ার মা বাফ। তইলে আঁই নবী রহমাতুল্লিল আলামিন ন না? আঁই নবী কেনে তোঁয়ারা গুনাগার, গুনাগার উম্মত অল হাশরর ময়দানত রাহি আঁই কেনে বেহেশতত ঢুইক্যুম? যেতন ফইয্যন্ত কমপ্লিট আঁর গুনাগার উম্মত অল কমপ্লিট ঢুকাই দিত ন ফারি, এতন ফইয্যন্ত আঁই নবী ন ঢুইক্যুম। জোরে হঅ সুবহানাল্লাহ। আদম সফিউল্লাহ, ঈসা রুহুল্লাহ, লাখ লাখ পয়গম্বর অল যেড়ে নফসি নফসি গরিবো সময়, এ সময় আঁর নবীর সুপারিশ ছাড়া হনো নবীর সুপারিশ হনক্কান আদায় ন অইবো। জোরে হঅ সুবহানাল্লাহ। এতল্লাই শায়েরে হত সুন্দর গরি ফরের হনসন, শায়েরে সুন্দর গরি শেরর মাধ্যমে আঁরা জানার। ত্রিভুবনে রহমত নবী কোরআনে বয়ান। ত্রিভুবনে রহমত নবী কোরআনে বয়ান। আশেক বিনে কে বুঝিবে দয়াল নবীর শান, মুমিন বিনে কে বুঝিবে হায়াতুন নবীর শান। আদম থেকে ঈসা নবী বলবেন সবে নফসি নফসি। আদম থেকে ঈসা নবী বলবেন সবে নফসি নফসি। উম্মত উম্মত বলবেন নবী, উম্মত উম্মত বলবেন নবী হাশরের ময়দান। আশেক বিনে কে বুঝিবে হায়াতুন নবীর শান, মুমিন বিনে কে বুঝিবে হায়াতুন নবীর শান। মাশাআল্লাহ, হুজুর আইগি। আঁই ফইল্যা হইলাম, হুজুর আইলে আঁর শেষ আলোচনা। আঁই অনরা গোসল গরিবল্লাই আঁই উঠিলাম, আঁর হুজুর অল আইগিয়ই। আঁই এই আঁর ভাই, বড় ভাই। হুজুর আরো এক্কা জিকির গরি বলে, হুজুর এক্কান রেস্ট লইবো, জিকির গরি, লা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ। বেগ্গুনে জিকির গরি, লা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ। সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ। ইয়া রহমানু ইয়া রহমান, ইয়া রহমানু ইয়া রহমান। আল্লাহ পাক মুসলমানকে বেইজ্জত শান, মান আলাইনা বিল গুফরান। লা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, লা ইলাহা, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। ইয়া হান্নানু ইয়া মান্নান, ইয়া দাইয়ানু ইয়া সুবহান, মান আলাইনা বিল গুফরান। লা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মাশাআল্লাহ, সুবহানাল্লাহ। তইলে হইতাম চাইদ্দে হুজুর লাগিয়ই। বেগ্গুন অনরা যারা আছন, অনে আস্তে আস্তে আয়োজন গরি। এই হুজুর এক্কানা গরি, এক্কানা গরি রেস্ট লদ্দে। তইলে এতল্লাই আঁই হইতাম চাইদ্দে, আজিয়া মাল্লাই, আজিয়া বাফল্লাই, ইসালে সওয়াবল্লাই, মা বাফ হইলাম। যে মা বাফ অল হষ্ট গরি আজিয়া, এই যে ফোন লাগিয়ে আজিয়া, বিল্ডিং দি গিয়ই, আজিয়া দালান দি গিয়ই, বেগ্গিন লইয়েরে, বেগ্গিন ফালাই, দুনিয়াত ফালাই, হবরত ঢুইক্কে আজিয়া ফোলে। এত্তু মাল্লা কিছু ফাটান না, মাল্লা কিছু দেন না, ইয়ান চাই দেইক্কে ভাই অল। শুধু এদ্দুর নয়, মাইকর আওয়াজ যেদ্দুর যার শুনন। ও মা হাল অল, আজিয়া মায়ে হনো কিছুর মোহতাজ নয়, বাফে হনো কিছুর মোহতাজ নয়। ও ফুত, আজিয়া 10 খানি 20 খানি জমিন দিয়েছি, আঁই আজিয়া কিছু ন মানি বেগ্গিন দিয়েছি দুনিয়াত। ফুত, ও ফুত, আল্লাহ কিছুর মোহতাজ নয়। আঁই শুধু সূরা ফাতেহার মোহতাজ, সূরা ফাতেহার মোহতাজ। ও ফুত, আজিয়া 10 খানি, আজিয়া 20 খানি জমিন দি দি কিছু ন ফাইয়ুম। আজিয়া ফোয়াল্লাই আজিয়া হেফজহানাত দিলাম, নুরানি মাদ্রাসাত দিলাম, কোরআনর মাহফিলত দিলাম, এই যে ইয়ান জাগা দিলাম, ইয়ান শুধু আজিয়া সওয়াব ফাইদ্দে, তারাল্লাই 10 খানি রাগি দে, ইন আজিয়া হদ্দে ও ফুত ইনর হনো সওয়াব ন ফার, সওয়াব ন ফার। কিয়া যিয়ান আজিয়া দ্বীনত দিলাম, আল্লাহর রাস্তাত দিলাম, ইয়ানর সওয়াব ফার, ইয়ানর সওয়াব ফার। অবশ্য আঁর লাক্কা এরহম ইসালে সওয়াব কিছু আইয়্যে দে, ফোয়াছা অলে দোয়া গরে দে, হুজুর অলে দোয়া গরে দে, মানুষ অলে দোয়া গরে, এরহম এক্কান ইসালে সওয়াব দিয়া আল্লাহ এক্কানা সূরা ফাতেহার মুহতাজ, ফাতেহার মুহতাজ। ও ফুত, তইলে আজিয়া ডঁর গরি গেলাম দে, শুধু আঁরে সওয়াব ফাটাইবল্লাই। আজিয়া আঁই যে আয়াত আঁই তেলাওয়াত গরি গিয়ি আজিয়া, হন্না, যিবা আঁরা ফত্যেক দিন ফজরত ফইত্তাম, হন্না ফইত্তাম, শুনিতাম, ঘুমত্তু যহন উডিতাম, ফোয়ারে ফোয়ারে উগ্গা শব্দ শুনিতাম, শোক সংবাদ, শোক সংবাদ। অদে কি অইয়্যে দে? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। মারা গিয়ে দে। ইবা এনে ফুনিদ্দে আঁরা অর্থ ন বুঝির, ইবা কি হইয়্যে দে আজিয়া হুজুরে? অদে মানুষ অলে কি হইয়্যে দে? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। নিশ্চয়, নিশ্চয়, আঁরা আল্লাহর মানুষ। আল্লাহ যহন ডাক দিবো, টান দিবো, আঁরাত্তু আল্লাহর দরবারত ফিরি যা ফরিবো, ফিরি যা ফরিবো। এতল্লা আজিয়া ইসালে সওয়াব দে আজিয়া হন মরহুম অলর, তারা হবরত ফরি থাইক্কে, তারা শুধু চাই দেইক্কে দে ফোয়া অলে কিছু ফাটার না, হন এক্কান সওয়াব ফাটার না, এরহম এক্কান মুহতাজ অই হবরত ফরি থাইক্কে, হবরত ফরি থাইক্কে। ও ভাইয়ল, আজিয়া মা বাফ অলল্লাই এরহম এক্কান ইসালে সওয়াব যদি গরে দে হয়, মা বাফ বলে খুশি অই যাগই, খুশি অই যাগই, শুধু এদ্দুর নয়। হাদিস শরীফত লেইক্কে দে, ও ফোয়াল, যহন আজিয়া হবরস্থানত আঁই যহন মুর্দা ফরি থাইক্কে, চাই থাইক্কে, আঁর ফোয়াল আইয়ের না, আইয়ের না, আঁর হনো হবরত জিয়ারত গরের না, কিছু ফরের না, চাই থাইক্কে। আঁর ফোয়া যহন আইয়্যে, তহন ফেরেস্তা উগ্গা আই ডাহি দে, আঁই মারে ডাহি দে, বাফরে ডাহি দে। ও মুর্দা, তোঁয়ার ফোয়া আইয়ের দে কিছু ফরিবল্লাই, কিছু দোয়া গরিবল্লাই, এন হনর ফরে ফরে আঁই তাড়াতাড়ি উডিয়োরে দুঁরি যাই, কি আঁর ফুত আইস্যে দে না। এন হনর ফরে ফরে তারা দোয়া গরিবর আগে আঁর ফোয়াল্লাই আঁই হবরর মইধ্যে দোয়া গরি ফেলাই, দোয়া গরি ফেলাই। ও ফুত, কিয়া, হারন নান কি? আজিয়া তুই ফুতরে আজিয়া দুনিয়াত রাকিলাম দে। আজিয়া তুই ফুতরে দুনিয়াত রাকিলাম দে ফুত। আজিয়া হনিকুর মোহতাজ নয়। আজিয়া শুধু সূরা ফাতেহার মোহতাজ। তুই কেনে আঁর আজিয়া হবরস্থানত আই এক্কা জিয়ারত গরালি? তুই কেনে আঁল্লাই দোয়া গইল্লি? ও ফুত, তোল্লাই দোয়া গরি, তোর জিন্দেগির গুনাহ যাতে আল্লায় মাফ গরি দে, মাফ গরি দে। ভাইঅল, তইলে বুঝাইতাম চাইদ্দে যে মা বাফর ইসালে সওয়াব আজিয়া বড় এক্কান আয়োজন গরি দে, হনো এক্কা হারাফ আয়োজন নয়। আঁরা দুনিয়াত্তু এইন যাইবো দে ভাইঅল, আর নবীর মাহফিল, নবীর মাহফিল। হালিয়া হাশরর ময়দানত যহন হনো সাহারা ন থাইবো, 12 সূর্য যহন তাপ ফরিবো, সাহারা ন থাইবো। আজি এই মাল্লাই দোয়া গরি গিয়ে দে, মাল্লাই ইসালে সওয়াব ফাটাইয়ে দে, আজি মাহফিল গরি গিয়ে দে, আলেম ওলামা আইন্নে দে, ইন বলে বেগগিন সাহারা থাইবো, সাহারা থাইবো। আঁর নবীয়ে বলে সুপারিশ গরিবো সাহারাল্লাই। এতল্লা শায়েরে হত সুন্দর গরি ফরেছন, নবী ছাড়া নাই সাহারা, শোনো দুনিয়াওয়ালা, নবী মোদের কলিজার টুকরা, নবী গলার মালা, নবী ছাড়া নাই সাহারা।